สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกๆท่านเนาะ ทางฝั่งลาว ทางฝั่งไทย ทางต่างประเทศ พบพ้อกับช่องของท่านคือเก่าพี่น้องเอ้ย มื้อนี้กะ นี่แหละพี่น้อง ตะกี้น่ะหน้าห้องเฮานะมีแต่ปลาเนาะ อ้าว ใส่น้ำมันเบิดเลย มื้อนี้พ่อเพิ่นออกไปเกือแพะคนเดียวพี่น้อง ก็เลยแกงหน่อไม้ถ่าน้องพี่น้อง ถ่าน้องดีแท็กกับเมีย แต่ว่าบ่ฮู้ว่าเพิ่นสิมากินหรือเพิ่นสิมาเอาเนาะ ก็มื้อนี้เฮาก็สิได้เข้าครัวอีกคือเก่าพี่น้อง กับบรรยากาศยามเช้าๆเนาะ พี่น้อง แกงหน่อไม้พี่น้อง ใส่หมากพริกล้อลงไปเด้พี่น้อง บ่จักหมากบวบที เข้าครัวแกงหน่อไม้ถ่าน้องพี่น้องเอ้ย ถ่าน้องดีแท็กกับเมียเนาะ บ่ฮู้ว่าเพิ่นสิมาเอาหรือเพิ่นสิมากินเนาะ นี่พี่น้อง เดี๋ยวรอเบิ่งรอชมพี่น้อง เฮาสิแกงเบิ่งพี่น้อง ครัวเฮาก็อยากแคบหน่อยจักหน่อย เพราะว่าเฮาเอาตู้เข้ามาเนาะ สบายดีป้าลุง ว้าว หมากบวบพี่น้อง หมากบวบกับเห็ดลงไป ของทางน้องเพิ่นผัดเนาะ ทางน้องเพิ่นก็ฮ้องกา อิหยังน้ำมันรถเบิด ขี่ยังได้น้ำมันเบิด รถซาเล้งก็บ่เคยเบิ่งอันนั้นจักเทื่อ ฟังอยู่เลย แถวนั้นแหละ ไปซื้อหยังอีกเลย อื้อหือ พี่น้อง แล้วก็ผักขะแยงพี่น้อง ปกตินำตลาดนี่ เฮาไปหาบ่ค่อยมีเลยพี่น้อง ผักขะแยง แล้วก็ผักแว่นพี่น้อง ผักแว่นเอาไว้ปลูกมา แล้วก็กำละ 10 บาทพี่น้อง ผักแว่น นี่ผักแว่นเนาะ ถ่าน้องพี่น้องเอ้ย ถ่าน้องมา จิ้ว ใส่หมากพริกล้อลงไป ว้าย หม้อหนึ่งพู้น ส่ำสิกิน อื้อหือ พี่น้อง แกงหน่อไม้สดพี่น้องเอ้ย ฝีมือแม่น้องแทนเอง ใส่น้ำยานางแล้วก็สะอมลงไป แล้วก็ผักขะแยงลงไปพี่น้อง อ้าย หม้อพดอุกอวกพี่น้องเอ้ย น้องดีแท็กนะโทรถามเพิ่นแล้วพี่น้อง แต่เพิ่นสิมาเอาพี่น้องเอ้ย อื้อหือ แซ่บคักพี่น้อง อย่างแซ่บ มามาพี่น้อง รอเบิ่งรอชมตอนกินพี่น้องเอ้ย แล้วก็น้องดีแท็กเพิ่นสิมาเอาเนาะ น้องดีแท็กเพิ่นสิมาเอาแบ่งเอาเมือกินตอนเที่ยงเพิ่นว่า ก็พอดีเลยเนาะพี่น้อง พี่น้อง อันนี้หลังครัวเฮา นี่พี่น้อง ต้นหมากหุ่ง ต้นหมากหุ่งที่น้องดีแท็กบืนขึ้นไปนั่นแหละ อ้าย พี่น้อง อันนั้นป่าข้าวโพดเขาได้เขียวๆนะ กำลังเริ่มเป็นหมากพี่น้องเอ้ย แล้วอันเจ้าของเพิ่นก็อยู่ใกล้ๆ ไปขอซื้ออะเนาะพี่น้อง นั่นพี่น้อง เสียงหม้อข้าวโพดได้ยินบ่พี่น้อง อันนี้ก็ครัวเฮาเนาะ มื้อนี้ได้กินข้าวสองเฒ่าพี่น้องเอ้ย นี่พี่น้อง อาหารเช้าเฮาก็มีไส้กรอกแล้วก็แกงหน่อไม้เนาะ น้องแทนผลิง น้องแทนเลย มาลูก มาล้างมือกินข้าวลูก ฮะ เล่นพร้อมกินพร้อม เล่นพร้อมกินพร้อมได้แนวใดลูก พี่น้องเอ้ย กับบรรยากาศยามเช้าพี่น้องเอ้ย น้องแทนหิวข้าวแฮง อันน้องดีแท็กนะเพิ่นนั่นกินข้าวแล้วเพิ่นจะสิมาเอาเพิ่นว่า โทรให้น้องมาเอาแกงหน่อไม้มาเจือกินพี่น้องเอ้ย หิวข้าวเลยพี่น้องเอ้ย บ่ว่าหยังหลาย เฮาก็หิวคือกัน ตะกี้น่ะเป็นป่าเนาะ ก็เลยพอน้องแทนถางออก ให้มันแปน ให้มันแปน เดี๋ยวรอเบิ่งรอชมน้องดีแท็กกับเมียมาเนาะพี่น้อง เพิ่นสิมาสองผัวเมียหรือมาผู้เดียว มาหา มีแต่ให้เฮาไปหาเฮ้ย แต่ว่าให้ซุเพิ่นมาหาเลยพี่น้องเอ้ย บัดนี้ อ้าย ต่ำโพดบ่จัก เอ้ย ต่ำโพด เนาะ พ่อน้องแทนนั่งกินข้าวบ่รอเลย สบายดีป้าลุง อยากกินเงาะก็กิน เอาได้ล้างหรือยังมือน่ะ นาน คำบ่ล้างมือแล้วบ่ต้องกินเลย มีแต่มือ มีแต่ขี้ดิน ไปล้างมือก่อน สวัสดีครับป้าลุงก่อน นาน สตาร์ทยังไปกินข้าวเลย สตาร์ทไปกินข้าวเลย สตาร์ทออกมาเล่นต่อ มันไม่ใช่ลุงอะ นั่นแหละพี่น้องเอ้ย น้องแทน สวัสดีครับป้าลุง ไปล้างมือก่อนลูก มาล้างมือกินข้าว เราเบิ่งเราส้มน้องดีแท็กกับเมียมาพี่น้องเอ้ย เพิ่นสิมาอันกับเมียหรือเพิ่นสิมาเอาผู้เดียวเนาะ เอาแบ่งแกงหน่อไม้ให้น้องพี่น้องเอ้ย นี่ก็อยู่คอกงัวพี่น้องเอ้ย ตะกี้ว่าน้องอันน้องไผ่กับน้องชายสิมาเอาแกงหน่อไม้ สุดท้ายก็เฮาบ่ได้มาเอาซ้ำพี่น้องเอ้ย อันซุเพิ่นนอนแล้วว่าซะ ซุเพิ่นพักผ่อนแล้วพี่น้องเอ้ย ก็เลยว่า เออ บ่มาเอาก็อย่าว่าซะ เดี๋ยวมื้อแลงก็ มื้อแลงเดี๋ยวสิเอากับข้าวไปส่งพี่น้อง บ่ฮู้ว่าสิเอาหยังแหละไปให้เพิ่นมื้อแลง เดี๋ยวมื้อแลง อันนั้นสิบอกเพิ่น มื้อแลงอันนั้น พ่อน้องแทนสิเอางัวตัวผู้เข้ามาทับ งัวตัวแม่พี่น้อง ฝนครึ้มฟ้าครึ้มฝนเลยพี่น้องเอ้ย อันนี้ก็คือข้าวโพดหมักพี่น้อง มื้อนี้พี่น้องเป็นตาสะออนบ่หญ้านี่ โพดโพ มื้อนี้บ่ได้ไปหาน้องไผ่เด้อพี่น้อง บ่ได้ไปหาน้องไผ่กับน้องชาย แต่โทรหากันตลอด ตะกี้ว่าสิเอาแกงหน่อไม้ไปส่งเลย ซุเพิ่นบ่มาเอาเนาะ ผู้สิเอาตัวผู้มาทับมันพี่น้อง มื้อนี้หญ้านะ เขียวอุ้มทุ่มอยู่ เป็นตาสะออนเนาะ ต้องถือไม้เด้อพี่น้อง หญ้าก็หลายหลายพุ้น เพราะว่าเพิ่นบ่ให้งัวกินเด้ อันนี้ก็กระสอบข้าวโพด พ่อน้องแทนยังบ่ทันได้เอาไปเผาเนาะ พุ้น เอาตัว เวลามันเป็นสัตว์นะนะพี่น้อง เวลามันนั่นเป็นสัตว์เป็นอันนั้นนะ แล้วก็เอางัวตัวเถิกเข้ามาทับมัน เข้าไปทับเอา ก็บรรยากาศก็ครึ้มฟ้าครึ้มฝนแน่พี่น้องเอ้ย มื้อนี้บ่มีแดดเด้มื้อนี้กะ บ่ได้ไปทางใดพี่น้องเอ้ย บ่ได้ไปหาน้องไผ่ ก็อย่าเสียใจเด้อพี่น้องเอ้ย บ่เห็นหน้าน้องไผ่กับน้องชายก็อย่าเพิ่งเสียใจเนาะ แต่เฮาก็อันนะ แล้วงานแล้วการนะพี่น้อง ก็พักผ่อนคือกันนะ เฮาก็ได้ เขาน้องนะสิลงงานก่อนเฮาเนาะพี่น้อง บ่อนน้องนะงัวก็สิน้อยกว่าของเฮาเด้อเนาะ งัวน้อยเฮาบ่ทันได้ออกนม ซุเพิ่นพากันพักผ่อนแล้ว ซุเพิ่นแชทมาบอก พักผ่อนแล้วก็พักว่ะ พ่อน้องแทนน่ะเหลืออาหารแพะบ่ทันได้ตักไว้ ตักให้แม่เฒ่า มื้อนี้บ่เห็นหน้าน้องไผ่กับน้องชายก็อย่าเพิ่งอันนั้นเด้อพี่น้อง เดี๋ยวเฮาก็บ่อยากไปอันนะ ดูหลายเนาะ ก็ย้านเพิ่นว่าเนาะ ไปเช้าแลง เช้าแลงก็ย้านเฒ่าแก่เพิ่นว่าคือกันได้ เฮาก็ได้เนาะ ก็เห็นอยู่ตลอดเนาะ ก็สิเห็นอยู่ดอก ก็เอฟซีก็เข้ามาถามหลายคู่หลายคน ก็ขอขอบคุณหลายๆเด้อ เอฟซีที่เข้ามารับชมช่องน้องแทนเนาะ ก็เฮาก็บ่มีหยังขอขอบคุณเนาะ ก็ขอบใจหลายๆเด้อ ที่เป็นห่วงน้องชายกับน้องสะใภ้เนาะ น้องชายกับน้องสะใภ้เนาะ ก็ขอบคุณเอฟซีทุกๆท่าน ที่คำแนะนำทุกๆอย่างเนาะ ผู้ใดอยู่ใกล้อยู่ไกลก็ฝากแนวอยู่แนวกินมาให้แหน่เด้อพี่น้องเอ้ย อยู่ใกล้ อยู่ไกลก็ฝากแนวอยู่แนวกินมาให้ ว่าเลย นี่ อันนี้ก็ตักไว้ให้แพะเด้พี่น้อง เพราะว่าเฮามันมีแพะนำเนาะ ก็คือว่านั่นแหละ เฮาก็มีแพะมีหยัง งานก็คันบ่มีแพะก็สิแล้วแต่ 7 โมงพู้นแหละพี่น้องเอ้ย นี่เพราะว่าเฮานะมีแพะนำเนาะ ก็ตักไว้ให้แพะก็ประมาณ 10 กว่าถัง ทั้งเช้าทั้งแลง ก็มื้อหนึ่งประมาณ 20 กว่าถังเนาะ ตักไว้ให้มัน น้องชายอันของน้องดีแท็กนะ บ่มีหยัง เฮ็ดแล้วก็คือแล้วเนาะ เฮ็ดแล้ว แต่เพิ่นมื้อเช้านี่ก็โทรถามเพิ่นแล้วแต่ 7 โมงพู้นแล้ว แล้วก็พักผ่อน หากินข้าวแล้ว แล้วก็พักผ่อน งานเป็นอิสระเด้พี่น้อง เพราะว่าเขา มันบ่มีงานอันนั้น เพราะว่ารีดนมก็คือรีดนมเนาะ รีดนมน่ะคือเฮาว่าแหละ สองเวลาพี่น้องเอ้ย แกงหน่อไม้ถ่าน้องชายก็รอเก้อพี่น้องเอ้ย บ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแคนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแคนแหน่เด้อจ้าป้าลุง ก็ขอขอบคุณล่วงหน้าที่เข้ามารับชมช่องน้องแคนกับบรรยากาศสดชื่นได้พี่น้องเอ้ย มื้อนี้สดชื่นแล้วบ่มีแดดเนาะ บ่มีแดด บ่มีหยัง คือฝนสิตกนี่แหละ มื้อนี้นะ เขียวๆ นะ เป็นตาสะออน มื้อนี้พี่น้องเอ้ย เขียวคืออีหยังนี่